ว่าผู้ใดที่หลายๆ อย่างที่เฮาสิแนะนำให้ และว่าเป็นผู้นำให้ในทางนี้นะ พวกเจ้าว่าคนตายปึ๊บ บางหม่องก็มีพวกเล่นไพ่ไฮโล ไปเว้ากับไทเฮือนว่าสิเอาค่าตรงเท่านั้นเท่านี้มา หลายแบบหลายอย่าง บางคนก็เห็นแค่ประโยชน์รายได้แค่นั้น แต่ว่าบ่ได้เห็นตอนมันเสีย มันเสียหลายกว่านั้น บางคนก็บ่มีเงินในการทำฌาปนกิจศพ บ่มีเงินใส่ซอง บ่มีเงินในการเลี้ยงคนแขกที่มา ซื้อเหล้า ซื้อเบียร์ หอยแครง แมลงภู่ ขาหมู ขาไก่ และหลายๆ อย่างในการ นั่นแหละ ในการที่จะต้องเสียนะ บางงานเบิด 600,000 700,000 บางงาน 500,000 อย่างต่ำๆ ก็แสนกว่า บาดผู้บ่มีก็ได้หยิบไปยืมเด้ เห็นบ่คือบ้านคือเมืองเขา มันบ่แม่นแนวเด้ ว่าเด้ มันสิมีคนผู้เว้าอยู่ในหั้นแหละ มันสิมี บัดนี้เอาศพไปนานๆ ก็วันอังคารเผาบ่ได้เด้ แรมเท่านั้นค่ำก็ไปบ่ได้อีก บ่แม่นวันอังคารก็ดี บ่ดี บ่ถืก ถ้าถืกวันอังคารแรมใดขึ้นใดก็ซ่าง บ่เกี่ยวบัด โอ้ย แรม 5 ค่ำ ผิด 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 นั่น ถืกวันพระบ่ดีจักอย่าง เซาๆ ไหลไปเรื่อยเด้ ส่วนผู้บ่มีเงินตายแล้วมันสิคิดอุกอั่ง กูจะเอาเงินไส กูจะเอาเงินไส ฌาปนกิจหมู่บ้านแค่นั้นแหละ จั่งว่า สำหรับสถานที่แห่งนี้เฮาสิเผาให้ฟรีๆ บ่ต้องเสียเงินจักบาทก็ได้ มาโลด สมมุติว่าอยู่สกลนคร พวกเจ้าอ่านเบิ่งแล้ว งานผู้นั้น งานผู้นั้นเบิด 500,000 งานผู้นี้เบิด 300,000 400,000 บาท กูจ้างรถโรงพยาบาลหรือว่ามูลนิธิใดอันหนึ่งจ้างเขามา 20,000 หรือ 10,000 จั่งซี้ ไปเผานำเพิ่นบ่ดีกว่าบ่ แน่ เทิงบ่ได้เสียเวลาทำมาหากินอย่างหนึ่ง เทิงบ่ได้ยุ่งยากนำซื้อเหล้าเมายาให้คน แม่นบ่ล่ะ เทิงบ่ได้เป็นบ่อนการพนันอยู่ในเฮือนหลังนั้นอีก จั่งซั้นก็เว้ากันเลย ในลูกเต้าผู้ใดเลี้ยงพ่อเลี้ยงแม่อยู่นั่น ถ้าผู้ใดอยากจัดงานก็ไปจัดอยู่เฮือนผู้นั้น นี่แนะนำให้ ถ้าผู้ลุงว่า คือว่านี่ มาอยู่นำน้องสาวหล่าตายแล้วก็ แต่ว่าคันเขาพากันทุกข์ยากอยู่จั่งซี้ ถ้าผู้ลุงว่า เอ้ย จัดเอาไว้ เฮาเป็นตระกูลมีเกียรติมีตา แต่ว่าความจริงภายในใจของเขาอาจจะบ่มีเงินก็ได้ เอาไว้จัก 7 มื้อเนาะอีหล่า เอาไว้เงินเจ้าซะ เบิ่งดูมันสิกล้าเอาอยู่บ่ พ่อแม่มันแท้ๆ เนาะ สิกล้าเอาไว้บ่ล่ะ